나 너 좋아하는 법 몰라. 뭐 약간 이런 거 있어. 봐봐. 나 좋아하지 마. 그게 뭔데? 나 좋아하지 말라고. 그거 어떻게 하는 건데. 나 좋아하지 마. 온다, 온다. 지효 온다. 그게 뭔데? 다시, take two. 나 좋아하지 마. 나 좋아하지 말라고. 그게 어떻게 하는 건데. 그만해. 나 왜 계속해. 재정運. 다녀오는 원. 나 좋아하지 마. 나 좋아하지 말라고. 그게 어떻게 하는 거지? 우리 영계 연습하는 거야. 울어, 울어, 울어. 내 애야. 다음 영상에서 만나요!